បានរដ្ឋធានីនៅរឿងនិទានបជាដកជាបន្តទៅទៀតដើម្បីលើកឡើងសម្ដែងប្រគៀនចែកជូនញាតិញោមពុទ្ធបរិស័ទទាំងអស់បានស្ដាប់សិក្សាទៅនៅក្នុងរឿងបជាដកដែលជាអតីតជាតិរបស់ព្រះសម្មាសម្ពុទ្ធព្រះមគ្រូដែលព្រះអង្គបានបំពេញបារមីនៅក្នុងបជាដក1ឈ្មោះថាមុគតុបាណិជាដកគឺប្រពចំពោះវិខុកើតសក្តិអត់សក់ណាចង់លាចាក់សខាព្រោះចောက်ចម្ពាក់ចំពោះរូបសំឡេងក្លិនរសផតពៈយ៉ាងទៅក្នុងកាលនោះវិខុទាំងនោះបានចូលទៅក្រាបបង្គំទូលព្រះសម្មាសម្ពុទ្ធបរមគ្រូនៃយើងព្រះអង្គបានសួរថាមនេភិក្ខុតើអ្នកមានសក្តិអត់សក់មែនឬភិក្ខុទាំងនោះក៏បានក្រាបបង្គំទូលសក្តិនោះចំពោះព្រះសម្មាសម្ពុទ្ធបរមគ្រូថាបបិទ្ធព្រះអង្គបានចម្រើនពួកខ្ញុំព្រះអង្គនឹងគឺអត់មានសក្តិត្រេកអរក្នុងការប្រព្រឹត្តប្រាមចរិយធម៌ទេណាមានសក្តិអត់សក់ព្រោះជាប់ជំពាក់ទៅនៅក្នុងរូបសម្លេងក្លិនរសផតតពៈអីជាដើមយ៉ាងទៅបានព្រះសម្មាសម្ពុទ្ធបរមគ្រូព្រះអង្គសម្ដែងអំពីទោសណាសម្ដែងអំពីការជាប់ជំពាក់ទៅនៅក្នុងរូបសម្លេងក្លិនរសផតតពៈនឹងសម្បីបុរាណដែលបណ្ឌិតក្នុងការមុនដែលធ្វើការនៅរសាហើយក៏នៅតែរសាមិនបានដែលឈ្មោះថាមេត្តក្រៀមនឹងគឺការរសាបានដោយកម្របានភិក្ខុទាំងឡាយនឹងរតនីព្រះសម្មាសម្ពុទ្ធបរមគ្រូនឹងឲ្យព្រះអង្គសម្ដែងអំពីរឿងរ៉ាវនឹងមកបានព្រះសម្មាសម្ពុទ្ធបរមព្រះអង្គសម្ដែងក្នុងការខាងដើមព្រះបាទព្រហ្មទត្តសោយរាជសម្បត្តិនៅនគរពារាណសីនៅក្នុងកាលនោះព្រះបរមពោធិសត្វកើតជាបុត្ររបស់ព្រះបាទព្រហ្មទត្តនឹងឯងព្រះបិតានឹងបញ្ជូនបុត្រនឹងឲ្យទៅរៀនណាទៅរៀនសិលសាស្ត្រទៅបំពេញនៅវិជ្ជានៅនគរកតសីលានោះនៅពេលដែលត្រឡប់មកវិញបានចេះចាំចម្រើនវិជ្ជាចឹងទៅបិតាសោយទីបង្គត់បាត់ទៅគឺអ្នកនគរនឹងបានរៀបចំអភិសេកព្រះរាជកុមារនឹងឡើងគ្រងរាជសម្បត្តិព្រះរាជកុមារឡើងគ្រងរាជសម្បត្តិប្រកបដោយធម៌ណាគ្រប់គ្រងដោយធម៌នឹងបណ្ដេញថាមើលថែទាំអ្នកនគរផ្ដាល់នៅអវាទទូមានពាក្យព្រៀនបដៅនឹងឲ្យប្រឹងប្រែងប្រព្រឹត្តនៅសក្តិល្អរក្សាសិលមិនមានការប្រព្រឹត្តបៀតបៀនអ្នកទាំងឡាយនៅជុំវិញអីទេចឹងទៅដល់ពេលព្រះរាជកុមារនឹងគ្រងរាជសម្បត្តិនឹងក៏មានអគ្គមហេសីមានរាជបុត្រមួយព្រះអង្គបុត្រីណារាជបុត្រីហើយព្រះរាជានឹងក៏មានណាព្រះភគនីយៈបានន័យថាជាណាប្អូនណាប្អូនរបស់ព្រះរាជានឹងមួយដែរចាំអ្នកទាំងពីរនឹងស្ថិតនៅក្រោមការមើលថែរក្សារបស់ព្រះរាជាព្រះរាជាបានគិតថាចាំពេលដែលអ្នកទាំងពីរនឹងធំដមុំអាចរៀបអភិសេកបាននឹងរៀបចំសមគមអ្នកទាំងពីរនឹងឲ្យជាអគ្គមហេសីឲ្យជាស្វាមីចឹងទៅប៉ុន្តែដល់ពេលក្រោយមកទៀតព្រះរាជានឹកឃើញថាដើម្បីបានញាតិរបស់ក្នុងនគររបស់យើងព្រះរាជាក្នុងនគររបស់យើងនឹងឯងបានមានពពុះញាតិច្រើនមានសាច់ញាតិច្រើនចឹងទៅនឹកឃើញថារកព្រះរាជកុមារណាដែលសមនឹងព្រះរាជធីតារបស់យើងណាព្រះរាជកុមារណាដែលសមនឹងព្រះរាជធីតារបស់យើងដើម្បីរៀបចំអភិសេកហើយរកណា
ปรีจะบดปรีจะที่ได้นะมวยเทียดจะซ้อมจะมวยหนึ่งนะเปรียบเพื่อคณีระบอกเยอะนึงเอาเรียบอภิษฎจีอาเกะมหาศัยได้จนใต้ปรีจีบานเรียบจอมเรียบจอมเรศาในปรีกบาลหนึ่งเอาตกนองเรตุมนะแต่ขนองปรีจะวินเนระบอกปองนองบรรทุบเราเมียนสไลด์ต้องชอบจมวยนังปรีจีหนึ่งเช่นใดยัยปีเปรียบเพกันในระบอกปรีจีได้จีบโอนระบอกปรีจีนั่นคือเมียนจัดปรับตะปวดนะเมียนปรับจัดจับปรับตะปวดเตยจมปูเปรียธิดาระบอกปรีจีหนึ่งเองจันใต้ไงมวยเกาะบานนักเรากลุ่มนักกระทาเธออย่างไม่บานแต่จูเปรียธิดาเบอร์ปรีจีตรงกาเรศาอย่างมอมตัวนักนองปริจจะนิเวศจังเหมือนเงี้ยนังโจแต่จูปริจจะดาบานได้นักเคยหยกใบมุ้ยนักเคยเมดดอกนักเคยท่าเมียนแต่เมดดอกแต่สตรีแต่มือใบบัดจึงจำไทยเรศาเปรียธิดานั่งจูเมดดอกนั่งอาจจะยีเรื่องรายคลาปราเมดดอกฉันแต่ไงมวยในเปย์ได้เมดดอกระบอกประธิดานังเจนเตอร์ขังกราวเตอร์กำปองตักกลายแต่มนุษย์ต่างหลายกิจจุบจุมเนียดับใบงูตักเอจันเตอร์ประแพร่กันเนนั้นก็บานติชูประเมดดอกนักนองตีนงให้บานเรียบรอบปราบทาจังชูประธิดาปึงไอเมดดอกนังชูเอาในดำไลเอาในดำไลพระนั่นเตมิดดอกมิดดอกนั่นชงอท่าซอกซอกให้ไอ้ก็เอาพระมาคลุนจนถ้าเกิดท่าเปรอะเพื่อกันเลยนั่นคือเมียนกาไอ้สำคัญเลยสะสัวจนถ้าจะจังจูบจังจูบเปรอะธิดาได้ชีปริจิดาบอกปริชีเนาะต่อไปจนถ้าก็พร้อมตะตูลนะพร้อมตะตูลกาปังเปะอันปีเปรอะเพื่อกันนี้นั่งได้โจตะกันขนองแวงเรจันิเวงกฤษาปรับเปรอะธิดาตรองนั่งวิอัดเฮียนได้คลุ้นจีจีเมดอกนะเติมแต่แม่ดอกยังเตยเปรอะธิดาจีหักสัตได้จีบดบอปริจียืนเนี่ยบ่มราปรับสูนสรู้วิมีนตัวมีนไอจันเตยจันเตยตุ่มล้อประบอเมดานั่งคือแต่แต่นอมปฏิดาตื่นมนเปย์สำระเปย์เคยนั่งบ่มเปย์ปฏิดานั่งไอ้ปฏิดานั่งเองตุ่มหรือเพลย์จนเธอบ่มเปย์ปฏิดานั่งไอ้ตุ่มลุ่ยสรัวจนเธอขนมกันเนาะเมดานั่งบานบ่มเปย์ปฏิดานั่งไอ้ก็บานนะสมอนิยัตโรคหนึ่งใจถวายปฏิดาจนเธอนะจันทร์พระธิดาก็ดังท่าทอมาดาเมดดอมันได้เมียนอาการแบบนั่งเตะให้จะเมียนไอ้มวยจังจังปราบจึงจังตูยึงปั้นแต่อดเฮียนปราบจึงอดเฮียนตูยึงไงอดเฮียนปราบยึงอดเฮียนตูยึงไงจันทร์ก็สู้เตะทำไมดอเมียนกัดไอ้เนาะมันเชียเมดดอจังปราบไอ้ก็ปราบจ่อยอมมันประกันมันคังจมูกแม่ดอกเต้แม่แม่ดอกปราบเลยบ้านแม่ดอกนั่งก็ปราบเรื่องราวดำนาดอกเต้นั่งท่าเปิดเตยกับปงตักจูบหนึ่งแปรแพร่กันนี้ได้จีลูกปูดอกบอกแปรธิดาเนาะได้จูบอ่ะไอ้ลูกปูนั่งคือจังจูบแปรธิดาเนี่ยตั้งปีนั่งเป็นจัดประทับปวดสลันคณีเหม็นท่าเตรมตะปูหนึ่งขโมยเต้คือสลันคณีแต่งปีปริจีแต่เมียนบ่มนองซ้อมกลมปีบนมาเนาะปัญหาไปคราวมาที่ปริจีเมียนบ่มนองนำไปซ้อมกลมเนี่ยเซนได้เนี่ยตั้งปีนั่นก็มันบอกบองจัดปลดปวดสลายเคลียจันได้ปัญแต่มันเมียนกะเมียนเปย์ไปเรียครบครอนนั่นได้ปริจีตรงระซาประธิดาหนึ่งครั้งไงเมื่อกาขอตรูสอบกรุบใบยางจันได้คนจังก็มันเมียนกะจังปังเมดาประธิดาชรีโอกาสเชียร์เปย์เบลีจันทร์กูปูลดอยเปียจีเกียธานะเบอร์ซันจีเปรอะเพื่อกันนี้เ
มียนน่ะมนุษย์ได้เมียนใดต้นโดยยืงมวยเมียนดำไรได้บังวักหัดสตรวจจุ่มเนียนให้มวยน่ะเปย์เมย์เงาเงิดนังมวยเปย์เมย์เพลียงนังมวยน่ะเมื่อขนมกาหนังจ้อจิกาเด็กกูหายน่ะวันในท่าโรคมนุษย์น่ะได้เมียนใดต้นได้จีสตรีจีธิดาได้นั่นนะได้เมียนใดต้นโดยพระธิดาหนึ่งหมดให้โรคดำไรเมียงกลนะได้สโลได้บักหัดได้พระธิดาไอจีบานนั่นนะขนมกูบ่มนองพระธิดาหนึ่งได้จีดำไรได้ดอกกูได้กาบักหัดเมียนกาลดดอมไอสอบครูแบบยานั่งเยอะมาเอามวยมาให้เปย์ได้เมย์ก็เงิดเปย์ได้เมย์เพลียงนึงจองตื้อแม่ดาหนึ่งติงนั่นติงที่เกี่ยวกับฟอนนั่นนั่นติงติงตอนได้จำมาเปล่าติงได้เป็นติงจำจนตื้อก็ตื้อกับปงตักนั่งเตี้ยเปรียเพะกันดีได้ที่ลูกเมียหรือว่าพระธิดานั่งในหลายนั่งเตี้ยจำสู้ท่าจะมาใช้แม่ดาบานตู้พระธิดาเอายืนได้ออแม่ดานังปราบเรื่องราวในสอบครบจนเตยจนเตยพระแพทย์คนนี้นก็นักเคยท่าพระธิดาชีบในนังหายแต่งพระธิดาก็เนยแต่เมียนจัดพรตปวดมาเลยคลุนจังก็เรียบจำเรียบจำตามพระธิดาแต่ปูพระแพทย์ตามตามเกียรติหานั่นนะเรียบจำโรคมนุษย์ใส่นะได้เมียนได้ต้นโดยพระธิดาจังโรคดำไรเมียงกลดำไรบักหัดนังหายจำออกกะดอลเปย์ไงอุปสรรคมุ้ยเมย์นังเวจ่ออาบมาเงงเงิดเพลียงแปรแพร่คณีนังชีเรียบถ้าออกกะเนี่ยเปย์เบลีสามกู้ไว้เนี่ยเปย์เบลีสามกู้ไว้เนี่ยจันไตโกเรียบจำในมนุษย์ใส่มันเนี่ยนังได้เมียนดุกสมพอสอาได้ตนโดยประธิดาจังออจีในเลือกนองดมไรนั่งมองกันกลายรีเจนิเวกลายหมดบังอวดนั่งไงพระธิดาเชียบท่าพระใบดาจีพระรมปุริสัตนั่งสลันบทคลังนะมือไทยบทสอบกรุบแบบอย่างจันเตอจันเตอคือเปแดพระธิดามันตอนตุ้มพระรมปุริสัตนั่งก็มันตอนตุ้มได้จำตอนแต่พระธิดานั้นพระตมลู่เตอพระบรมโพธิสัตว์ได้เจียพระใบดานั้นพระตมตามกระไรจนแต่พระธิดามันมีนออกกะเปเวลีกรบกรานที่ดำใบอาจเตอจูบนะพระแพะกันนี้ได้เจียปูหรือว่าโคลนนั่งไงนักเคยถ้ามันดังจะมีนอุบายไอ้นักเคยถ้าจังสร้างตักจังงูตักจนเตอสมพระบิดาทบทนะเมียนกาขดาอ้อจังมุตักสมพระบิดาอนุญาตอ้อยบทมุตักตมุตินักน้องเรียจะดำหนักในกลายปัญชาไกลบางอุดหนึ่งสมใบพระธิดาได้เตอมุตักน้องกาเนาะก็เปรียจีจีพระบิดานั่งในตะกันได้พระธิดานั่งมาข้างจูบจังพระธิดามูจักนั่งก็มูจักน่ะนี่ถ้าสร้างตักปิศาสลายจังนั่งก็สร้างจังเตยวันนี้บริจีนในถ้าการใดบอกประธิดาจวบนะการใดมาคางจวบจังเตยในเปย์แต่ประธิดาสร้างตักนั่งประธิดานั่งหดประหัวมาคางจังเตยคางปัญจาตามบังอูจังเตยประเพณีนี้นั่งดังเท้าประธิดาบานหดหัวม้าก็เอาสตรีมันเนี่ยได้คลุนโรคหมกนั้นหดหัวเธอเป็นเธอนะหดใดเธอเป็นยันนับดูใดเนี่ยจันเธอให้พระธิดานั้นจับใดเดบอกพระบิดาคลุนนั้นเอาตะการตะลึกใดสตรีกุมาราดเตยเนาะนะกุมาราดเตยนั้นกุมาริกาดเตยที่สายยันยมกันจันเธอก็พระบรมโพธิสัตว์อดดังที่ดังท้าวพระธิดาจะได้จันเตยก็พระแพะกันนี้ได้เจ็บปูนั่งกบานบันดาเครื่องอลังกายสับกรุบไอ้ก็นอมพระธิดานั่งล้างเลือกนองดมไรนั่งเจงเถอะบาดจันเตย
ចេញទៅបាត់ហ្នឹងណានៅព្រះជាព្រះបិតាហ្នឹងក៏អត់ដឹងដែរកាន់តែដៃបត់ត្រីជាប់អញ្ចឹងទៅណាកាន់ដៃបត់ត្រីជាប់អញ្ចឹងទៅក៏បត់ត្រីដឹងថាបត់ត្រីមួយទឹកមួយអីហើយហើយក៏ឲ្យបត់ត្រីចូលក្នុងបន្ទប់វិញទៅហើយងងឹតទៅមិនបានជាមេឃភ្លឺអីទេក៏ឲ្យបត់ត្រីផ្ទុំទៅព្រលឹមឡើងដល់ពេលមេឃភ្លឺអញ្ចឹងទៅក៏ចូលទៅរកបត់ត្រីបត់ត្រីរៀបចំអីចឹងទៅដើម្បីសោយអាហារសោយអីចឹងទៅដល់ពេលដែលចូលទៅហ្នឹងបើបានឃើញកុមារការតីវិញក្រៅអំពីបត្រីនឹងដឹងថាអូបត្រីរបស់ខ្លួនចេញចាក់ពីនគរពីយប់មិញបាត់ហើយច្បាស់ជាទៅជាមួយក្មួយថាជាមួយនឹងក្មួយរបស់ខ្លួនព្រះភគនីនឹងដែលត្រូវជាពូរបស់ព្រះធីតានឹងហើយដឹងព្រះព្រមពោសັດជ្រាបអញ្ចឹងណាជ្រាបច្បាស់ចឹងទៅក៏មិនជាគិតខឹងក្រោតអីទេធ្វើមិនដាច់បើអ្នកទាំងពីរដែលមានចិត្តប្រតពតស្រឡាញ់គ្នាទៅហើយចឹងទៅក៏បានព្រះរាជានឹងពោព្រះព្រមពោសັດនឹងពោជាគេថាពន់ថាដែលឈ្មោះថាមេត្តក្រាមណាដែលឈ្មោះថាស្ត្រីគឺមានការរក្សាដោយលំបាកណាដែលព្រះព្រមពោសັດពោអញ្ចឹងបានន័យថាសម្បីព្រះធីតារបស់ខ្លួនដែលព្រះអង្គមើលថែទាំកំពីសពគ្រប់បែបយ៉ាងណាហើយក៏នៅតែព្រះធីតាចេញទៅខាងក្រៅជួបជាមួយអ្នកដតីហ្នឹងក៏ព្រះអង្គអត់បានដឹងដែរអញ្ចឹងឈ្មោះថាស្ត្រីដែលការរក្សានៅក្នុងស្ត្រីហ្នឹងគឺការរក្សាបានដោយក្រដោយលំបាកមិនងាយនឹងបុគ្គលណាដែលរក្សាបានដោយងាយងាយនោះទេនៅក្នុងការនោះដែរព្រះព្រមពុរិស័តទាំងឡាពុរិស័តលោកពូណាពូឡើងថាស្ត្រីទាំងឡាយនោះបុគ្គលមិនគួរនិយាយដោយពាក្យទន់ភ្លន់ឡើយណាជាស្ត្រីដែលបំពេញបានដោយកម្រប្រកាសស្មារតីស្ទឹងរមែងលិចចោះក្នុងអបាយភូមិ4បណ្ឌិតបរោះដឹងច្បាស់ហើយគួរកិច្ចចេញឆ្ងាយព្រមពុរិស័តពោគាថាស្ត្រីទាំងនោះចូលទៅគប់រកបរោះណាដោយសេចក្តីពេញចិត្តក្តីដោយទ្រាប់ក្តីតែងដុតបំផ្លាញបរោះនោះឲ្យវិនាសយ៉ាងឆាប់ដូចភ្លើងដែលឆេះនៅទីនៅរបស់ខ្លួនណាអាហ្នឹងគឺពាក្យថារបស់ព្រះរាជាជាព្រះព្រមពុរិស័តនឹងពោលរៀបរាប់ថាព្រះរាជាចង់ពោលថាការដែលរក្សាឃុំក្រងស្ត្រីហ្នឹងគឺមានការលំបាកណាសម្បីជាធីតារបស់ខ្លួនដែលមើលឃុំក្រងថែរក្សាយ៉ាងទុកដាក់យកចិត្តទុកដាក់បំផុតហើយក៏ព្រះធីតារបស់ខ្លួនហ្នឹងនៅតែរក្សាមិនបានទៅទៀតតែព្រះសមាសម្ពុតបរមគ្រូព្រះអង្គពោគាថានេះគឺពោនឹងដើម្បីឲ្យភិក្ខុដែលលោកចង់សឹកណាណាភិក្ខុដែលលោកចង់សឹកនឹងអត់សុខជាប់ជំពាក់ចំពោះមេត្តាក្រាមនឹងទៅដែលទៅជួបព្រះព្រះព្រះអង្គជ្រាបអញ្ចឹងព្រះអង្គនឹកឃើញអតីតនិទានដែលព្រះអង្គធ្លាប់ជួបព្រះអង្គធ្លាប់ឆ្លងកាត់ដែលជារឿងផ្ទាល់របស់ព្រះអង្គនោះព្រះអង្គលើកមកសម្ដែងនឹងបំណងរបស់ព្រះអង្គនឹងគឺចង់ឲ្យភិក្ខុនឹងមានការនឿយណាយណានឿយណាយទៅកុំឲ្យមានការជាប់ជំពាក់កុំឲ្យមានការពេញចិត្តទៅរីករាយទៅចំពោះរូបសម្លេងក្លិនរសផតតាពៈនឹងព្រោះថាសម្បីបណ្ឌិតអ្នកប្រាជ្ញកាលពីខាងដើមនឹងក៏មានការជាប់ជំពាក់អញ្ចឹងដែរតម្រាំទៅដោះខ្លួនរួចទៅនឹងព្រះអង្គធ្លាប់ឆ្លងកាត់ព្រះអង្គធ្លាប់ដឹងអញ្ចឹងព្រះអង្គសម្ដែងព្រះអង្គពោលប្រាប់ណាហើយបានព្រះអង្គលើកជារឿងជាដកដែលប្រវត្តិផ្ទាល់របស់ព្រះអង្គណាដែលព្រះអង្គជាព្រះបិតាផ្ទាល់ផងមើលរក្សាព្រះធីតារបស់ខ្លួនអត់បានទេទៀតណាណាដែលធីតាមានតែមួយគត់ណាសម្បីព្រះអង្គនឹងកាន់ពហោះ
นะการประหัวจวบได้มาค้างให้เนยได้มันดังประธิดานั้นเตยรถเตยตามนาเตยจมูกเนี่ยเตยบัดนั้นมันดังครูนเตยเตี้ยนอ่ะดการแต่ซานั้นคลังเดือบเต้นนั่งเนี่ยแปลบรมโพสัตย์อาชีพเรจีโปเรียบรอบนะจังบาลในขนมปากีธานั่งได้ลูกปูสักใดทั่วใบจำนัดได้เมียนในขนมสตรีในขนมเมตเกรียมนะปะอันนี้ทำไมปูตามทั่วได้มาทำไมมันเท่าหยิบโยมไม่ได้หยิบโยมสดับไอ้กรมอันสปนจัดไอ้ปลุกทำไมปูสมได้ถ้าตามทั่วตามปฏิกาหรือว่าปองทีนะทั่วใบจำนัดนั่นคือระเมนมันจะแอดสกับสกอลในขนมสตรีในขนมเมตกรีมตีมุ้ยลูกสมดายท่าเมทอนทอมเมทอนทอมตีปีคือการผสมบอติใบคือการตะตายคล้วนเด็กเครื่องอลังกาโทแต่งใบจำนวนนั่นคือเมียนในขนมเมตกรีมนั่นมันจะสกับสกอลมันจะครบครันเตะกันนั่งยืนโยมจีเรบไอทมามันบัดอธิบายไอชาเตะจังคือขนมจำนวนในเรื่องจีดอนิธมาเลิกลางในขนมจีดอได้แปลสมาสามปดบรมครูพระองค์สมได้นั่นคือจีประวัติตัวระบบพระองค์การในจีบรมปูริสัตในเรื่องจีดอในเตียนจีดอนั่นให้ได้พระองค์เลิกเมื่อสมได้ขนมเป็นนี่คือพระองค์ตรงกะดับใบสัมดายทูตูเมียนเตอร์ปิโคตั้งหลายได้ลูกเมียนตุปุลละเพียบนะตุปุลละเพียบในขนมเมียตุกรีมจังไตก็ปองบานกะเปเวลีนั้นเลิกในเรื่องราวนั้นหมกสัมดายใต้ดับใบไอปิโคตั้งหลายได้ลูกตุปุลละเพียบปลุกแต่เมียตุกรีมนั้นเมียนสมาร์ได้เมียนสเตสามปัจจัยเนี้ยพเนี้ยระลึกล้างมันบันดาลจัดเอาจอบจมเปียเตยจมปูกามกุลต่างหลายนั่งบ้านพระสมาสามปุตพระองค์ปูเกียธาชราหนึ่งยืนยงนะพระองค์ปูธาจนเนี่ยแหลกน้องอำนาจได้เมียตัวเกรียมสมบัยเมียนกำลังก็ชีเนี่ยออกกำลังสมบัยเมียนธรรมปุลก็สาวธรรมปุลสมบัยเมียนเนก็เชี่ยมนุษย์ฝักได้อันนั้นเปียประเทศเชี่ยจีประเทศรอมโบสัตว์นั่งปูนช่างนั่งเปียได้จัดจบจุ่มเปียจัดสลายหายนะสมบัยเรื่องราวดอกเตยนั่งก็กัดมันจังมันเคยใหญ่ได้สมบัยเนี่ยดอกเตยกีปราบกีหางกีทายอย่างแบบนั่งก็มันจะชื่อมันจะสระเปียเนี่ยดอกเตยเดนะได้พระองค์สมเด็จท่านยังไม่ทำเปียเละวันต้ตุบเปียเลียหาวเตยนะทำแบบวันต้าเปหาเยเรจะขบมีอันตะกาหาวเตยมีโตเกียมแม่เวสังเกะตาเนี่ยจนเด็ดเละน้องอมนาจะมีตัวเกรียมสมบัยกำลังนั่งก็จีเนี่ยออกกำลังสมบัยเมียนกำลังนั่งก็คลายยืนเนี่ยออกกำลังได้สมบัยเนี่ยได้เมียนทำแบบปุ๋ยแล้วนะทำแบบวันเตาเปะหาเยเรนี่สมบัยเมียนทำแบบปุ๋ยนั่งก็จีเนี่ยออกทำแบบปุ๋ยสมบัยเมียนพเนจรนั่งก็คลายจีเนี่ยได้เมียนปีการเพียบเนยได้จะโคมาอันแทกาฮาวเตะเนี่ยนะตรึนะลูเพะกรอบสังกัดนะจอบจมเปียตึจมปูรูปได้เนยสำลังเตะเคยรูปจะโคเวียนจีเนี่ยทวีกันนะกำหนดดังแต่งแต่จะโคบุญเย็นนั่งก็อดดังกรอนแต่บานเพื่อกัดพนังเองหายก็ประกันเยอะเต้ได้จูบหนึ่งอัฐารอมอารอมจะตีเป็นจัดนะรูปจะตีเป็นจัดเช่นเต้จอบจมเปีย
มีนเรื่องราวชราในระบบปิโคมาอังได้ลูกแต่บรรบาดในขนมจันลอสระจูบสตรีมันเนี่ยได้จีสตรีสะอาดประจำนักโกนะกรานแต่สตรีนังดับบาดนังโลกอัดบานสังรูมนังจวบจมเปียในขนมรูประบอสตรีนังหมอกกดหมอกไอเวงจันไตก็แรงจังหันจังหันนั่งเตี้ยนะจังหันนั่งตกตอนแบบโอมตอนอะไรยันเต้นนะแต่เป็นสตรีนั่งสลับเนี่ยนักโกบริเชียพกะลุ่มสบายลุ่มดำไรเท่าไอ้ยังน่ากระด้างก็อัดมีในนาตระกาจังบ้านป้องสมใดอันปีรูปเรียงกายนั่งจีระบอกมันสะอาดมันไอ้ยันเต้นอันนั้นจำนวนตรองนั่งในขยมกระดาษมาเพียบเลือกแรงเต้สำหรับเนี่ยได้มีนเรียกแกะจะรักนั่งลูกอ้อยจำราอันเตยนักนองอาศัยแห่กรรมฐานนั่งไอ้ได้อ้อยคืนท่าจีระบอกมันสะอาดบัดเคยยืนนักคืนท่าระบอกสะอาดระบอกสะอาดเตยวิจอบจมเปียนะวิการชันเตยเรียกแกะเตยเอาเรียกเรียกเตยได้ยืนมีนเนื้ออายุในซ้อมเนี่ยสการะทุกตกนองจัดข้อมันเตยทำนองนั่งไปจับเยอะกันเยอะจนเตยโดยที่จูได้กิดได้จาวห้อยยืนตะปะทั้งวิสัตวิจูบนะยืนจัดได้จับประกันนั่งเงินจังนะเป็นจัดริจเรียจนเตยสมบัยเนี่ยเตยกิปราบกิไออย่างนั้นก็จังได้เมื่อเนี่ยน้องตะกี้ท่าระบบบริจีได้จีบได้พร้อมโพลสัตโพนั่งนั่งสมบัยเมียนกำลังสมบัยเมียนทำโพสมบัยเมียนเนตรปิกาต่างอ้อเล่นกัดเล่นมือเล่นคือยังไงฮะเวลาไปลงน้องลงสนายนั่งไปเล่นกัดหัดตรายเพื่ออย่างน่าไออย่างน่าไอตรายมีนวิธีซะไออย่างน่าคือจอบจมเปียเนี่ยเราได้กี่พระนั่งมันสะดับเตียนจังบ้านประดับรอมโพดสัตว์ลูกสมัยกีธาเตียธาจนเนี่ยในน้องอำนาจมีตะเกียมสมบัยมีนกุณฑ์ทั่วก็อ๋อกุณฑ์ทั่วได้สบายเมียนปัญญาก็สาบโซนเตอร์ได้เนี่ยจีเนี่ยประมาทได้จวบในขนมจำนองอันนั้นคือกีธาทีปีได้กุเนวันเต้านักกุนาฮอนเตปัญญาวันเต้าเปะฮาเยเรนะปะมัตตาปวันแถเนเซนเตเมียตกีเมียแวสังเกตาอันนั้นเป็นกิจธาตีปีนะนะจนเนี่ยในขนมอำนาจมีตะเกียมนะสมบัยกุณฑ์ทั่วก็ออกกุณฑ์ทั่วได้สมบัยเมียนนะสมบัยเมียนกุณฑ์ทั่วก็ออกกุณฑ์ทั่วได้สมบัยเมียนปัญญาก็ทราบโซนปัญญาแต่ได้จีเนี่ยประมาทได้คือจบจมเปียขนมจมนองนั่นเองในขนมเป็นกิจธาตีปีนะเนี่ยโยมสดับแต่อาพิจารณาบานแต่ขนมปทูได้แปรปรองโพลิสัตโลกบานโพลนั่นนะคือไปคลานั่นคือจังแมนได้ยินโยมเปิดหลบคืนหลบไอ้ยังไงพิจารณาขนมทัวนั่นคือจังจอบจมเปียในขนมอำนาจเมตเกรียมสมบัยเมียนกุณฑ์ทัวนั่นก็ออกกุณฑ์ทัวแต่เป็นแต่เมียนเรื่องราวแปรปรองโพลิสัตเจียตาบอกไอ้นั่นก็เมียนไอตะบอได้เปรียีกรุบโบเชียตะบอหนึ่งบานเตยบังคราปัจจามัดจนบอเตยตกแปรแขมเสียจับใจบังราแปรตะบอหนึ่งนะนะไปตะบอหนึ่งเตยมาได้เชียนห่อห่อเตยมาได้เชียนจนเตยให้ดาไปแปรแขมเสียเปรียีเรียบจำคาเตนยะโพจเนียฮะคือประแกมไอ้ไซบริจีสะอาดนะจนแต่ในเปดตะบอห้อมาไปสมปตตะบอหนังวิลวันตะกชอลไอ้นั่นประแกมไอ้ไซนั่งพิเนียพิเนียนั่นแต่ก็เมียนเจี๊ยบผาห่มรมไปเลยปากายตะบอประแกมไอ้ไซนั่งวิลโบดจนแต่ตะบอหนังเคยดาวนาในเรียกแกะกระสังกัดสมบัยเชียนนั่งกอดดัดเชียนนั่งตะเช็คติ๊กตีอ๋อมันอาจห่อไอ้บานเดียดเอ้อาจจะจมเปียอันนั้นคือขย่อมกระนาธรรมเพียบ
ลือกทาสบายเมียนกุณฑ์โทนะก็อาจออกในกุณฑ์โทนั่นแหละสบายเมียนปัญญาก็ทราบโซนในปัญญานั่นแหละจึงการไปคลาเตอร์ยังลงยังจบจุ่มเปะนะการกระโดดทาดำนอสไลเพลย์อย่างนามุ้ยกอดบานกระโดดไอ้ยันเตยยันเตยก็ประมาทไอ้ยันเตยอันนั้นคือเกียรติที่ปีดับเกียรติที่ใบโลกสมดายท่าเมียตุกรีมเราเมนพลันเยอะในการศึกษาเรียนสอดตะปะทอสัลสัจจะเกียรติสเตะหนึ่งการจะดังระบบบกกลประมาณดูปุจาวรงจำสเตะพลันตามเพลย์นั่นในช่วงการทำเพียบเลิกในขนมเรื่องตะบอกมันจังยึดโยมบานสดับเรื่องราวฉันเตะดังนะเมียตุกรีมเรเมนพลันนะเรเมนพลันเยอะในการศึกษาเรียนสูตรตปะสัลสัจจะจากเกะสติระบบบกุลเนี่ยประมาทหนึ่งบันไดท่านเนี่ยได้ประมาทมันมีในสติสมาระใดสำหรับการศึกษาพิจารณาเตะคือบันดาลจัตเตอร์นองอำนาจในชันตริเกะจันเตยจบจำเปียะขนองกัลยาสกามวัฏโทกามริจเรียจันเตยอันนั้นเวียประปัดเพื่อเรื่องราวเซมเซนแต่สมบัยแต่ปัญญาแต่ทรอบถักเกิดถ้าเรื่องแบบนั้นกู้มันกู้ก็มันบานมีนออกกะดับเบย์ยกมากเกิดหาเตยเพื่อแบบนั้นหรือก็มันเตยเพื่อแบบนั้นไอ้ได้นะจังคือปัญญานั้นเตยโซนเตยเตยบัดบังเตยนะปลุกอาวิจีกรอบสังกัดนะเพียบบัดบังเตยบัดบังจนเตยดอยกายเจาะจมเปียะจมปูรูปสมเลงคลันรูปพอตาเปียะนั่งไงเตยประเปิดเฟือเรื่องราวแบบหนึ่งเซ็งเซ็งจนเตยนะบานประโพสัตสัมดายทอเตียเตียดเรมเบนทเวยุเกชมูการจองจำเพียบคลาหานเพียบเจียบพหูโสดหนึ่งการจะดังระบบบกุลประมาณออยบินีโดยเพลิงได้แช่ขนมกลมเนื้ออ้ออ้อยอ้อเตอร์โดยชนอไอยะสังเกตตังทิตังโสรังปะหุสัจจังปะจีเนียนังเทปยอนเตปมัตตสะกัจกัตถะปัญจังแวะปาแวะเก่าระเมนเถยูเกชมูกาจองจำเพียบคลาหานเพียบเจียบหูโสดนังกาจะดังระบบกุลประมาณนังอ้อยวินิเตโดจีเพลิงในบิชัยกุมเนออ้อนังคือแช่ในยืงอดปนลดอดไอแช่ตอนนักเตจันเตจังคณะเบอร์สมบัยบันดัดสมบัยเนี่ยปราจไอ้อย่างน่ากระดอยเนี่ยยืนท่าดังไอ้บริษัทในยืนประมาทยืนทะเบียนแห่ยืนเหมือนบานเพื่อตกขนมจัดเตยตุ่มนองเต้เนี่ยเปย์ได้ยืนจูบเรื่องราวแบบนั้นคือคนน่ะโทรเซมเซนั่นเตยวินเนี่ยเนี่ยเตยอันตรายได้ประกาศเซมเซนโดยจีจำกันนะมาเพียบเลือกปีตะบอกได้เมียนเชียนเมียนเอจันเตสมบัยในขนมเปรย์เฮมวอนปฏิอยู่ชราเมียนเชียนเออย่างนากระน้อยปัญไตดำนาจในกาเจ้าจุ่มเปียนั่งคือตรึงดัดเชียนหนึ่งอ๋อแช่อจันเตอในเชียนทะเลมะคราวจันเตอันนั้นรวมนาจากกาเจ้าจุ่มเปียในขนมเมียตุกรีมแต่อัดบานเพื่อตกน้องจัดได้บายแบบไปบายเตรมเตรนั่งใจเพื่อเรื่องแบบนู้แบบนู้จันเตยนักน้องเรื่องราวได้พระสมัยสามปศบรมครูนึงพระองค์เลิกอาตัยตะนิตีนระบบพระองค์มากนั่งดำใบตูเมียนพิโคได้จบจังสักเนาะนะนะโจติโกโจติทวายกุมพระองค์นะจังสักนึงในขนมเปรี้ยวแบบนี้โลกสมัยถ้าบัสันจีโกนซะอดสกจังสักไอ้ครัวจานนั่งเตยเ
จีเนี่ยมีนกัดช่วยมือยันตะนองกอนซาตะการตีนี่ตีนู่ปูตูแต่ดีลปีกาครุบครองเตียกาชอบจมเปียจมปูกามกุลในเซมเซยันตะสำใบครูจ้าจีเนี่ยมีนตุปุลับเฮียบชอบจมเปียจมปูเมียตะเครียบนั่นก่อนจังไหนเขากอนซาជាសទ្ធិវិហារកជាអន្តេវាសកនឹងក៏មានកិច្ចត្រូវបម្រើគ្រូអាចារ្យចឹងដែរនាំគ្រូអាចារ្យទៅកាន់ទីដតីកន្លែងនេះកន្លែងនោះមានរឿងបែបនេះបែបនោះត្រូវធ្វើអញ្ចេះធ្វើអញ្ចោះសពគ្រូបែបយ៉ាងចឹងទៅណាដើម្បីឲ្យគ្រូអាចារ្យនឹងមានចិត្តនឹងឯងស្រាក់គ្រាកទៅនៅក្នុងការបដិបត្តិធម៌អីចឹងទៅអាហ្នឹងគឺជាដំណើរជាកិច្ចមួយសម្រាប់ណាការបដិបត្តិនៅក្នុងព្រះសាសនារបស់ព្រះសម្មាសម្ពុទ្ធបរមគ្រូព្រោះថាពុទ្ធជនមិនងាយនឹងកាត់ផ្ដាច់មិនងាយនឹងកិច្ចផុតអំពីកាមគុណទាំងឡាយ5នឹងទេតែងជាប់ជំពាក់តែងពេញចិត្តរីករាយនៅក្នុងកាមគុណទាំងឡាយផ្សេងផ្សេងចឹងទៅចឹងបានពធូព្រះពុទ្ធិកាព្រះសម្មាសម្ពុទ្ធដ៏ច្រើននឹងព្រះអង្គសម្ដែងអំពីការមិនប្រមាទហ្នឹងកណាប្រមាទហើយគឺត្រែងតែជួបសេចក្តីវិនាសសម្បីជាបណ្ឌិតជាអ្នកប្រាជ្ញក៏ដោយសម្បីតែប្រមាទហើយអន្តរាយវិនាសអន្តរាយជួបរឿងរ៉ាវផ្សេងផ្សេងចឹងទៅប៉ុន្តែបើសិនជាអត់ប្រមាទអត់មានការប្រមាទទេសម្បីសក្តីអន្តរាយដតីផ្សេងផ្សេងនោះក៏មិនអាចធ្វើឲ្យវិនាសសាបសូន្យបានដែរដែលហោចសម្បីឋានៈគុណធម៌ឋានៈសិលអីជាដើមចឹងទៅប៉ុន្តែបើសិនជាអ្នកប្រមាទសម្បីតែគុណធម៌ឋានៈសិលហ្នឹងក៏មិនអាចរក្សាមិនអាចណាធ្វើឲ្យផលផង់ជាសិលដែលដាច់ពពុះពពាលលុះពិបាកតអីច្រើនចឹងទៅនៅក្នុងពធពពុទ្ធិការបស់ព្រះសម្មាសម្ពុទ្ធមរមគ្រូព្រះអង្គសម្ដែងទូមានភិក្ខុនៅពេលដែលភិក្ខុទាំងឡាយនឹងបានស្ដាប់រឿងរ៉ាវនៅក្នុងពជាដកនឹងតែក៏ភិក្ខុដែលចង់សឹកនឹងបានសម្រេចសត្តាបត្តផលហើយបានព្រះអង្គប្រជុំពជាដកនឹងមកក្នុងការនោះណែព្រះជានឹងបានមកពីបានមកជាព្រះអង្គព្រះសម្មាសម្ពុទ្ធបរមគ្រូនេះយើងនឹងឯង